వందనాకు మీ అందరికీ ఈ మరోసారి ఇలా మీ ముందుకు వాసినన్న మరి దేవుని వాక్యం మీతో మరి దేవుని కెతనానికి మరి దేవుని సాయంత్రంతో మరి మీ అందరు సాయమినరే మీ ఆరోగ్యం సాయమిందే మాడు నిజంగా ప్రతిరోజు మాడు చాలా విషయం మాడు మరి ఊడినాడా మరి బైబిల్ గురించి కూడా మనం ఊడరు వినాడా దేవుడు మనకి మరి చాలా కాపాడరు వినాడు మనందరినీ మన దేవునికి వందనాకు నాడు మాడు కొన్ని విషయం మాట ఓడుకడేగా మరి యోవాను కుశల కబురు 15వ అధ్యాయము 18 నుంచి 27 వచ్చిన వరకు మాట ఓడుకడ యోవాను కుశల కబురు 15వ అధ్యాయము 18 నుంచి 27 వరకు మాట ఓడుకడ నన్ను చదువుతాను మరి భాష బైబిల్ నన్ను చదువుతాను మరి మీరు ఊడాటి లేకపోతే మీరు క్యాన్జాటి నన్ను చదువుతాను. ఈ లోకాతి మందని జనుర్కు మిమిని కసివేసి మతుకు మీకన్నా మున్నే ఓ నాన్నని కూడా కసివేసి మత్తారు ఇంజి మీరు తెలుసుకున్నట్టు మీరు ఈ లోకతికి చెంతో రాసి మతుకు ఈ లోకం మిమిని ప్రేమిస్తే గోని మీరతుకు ఈ లోకతికి చెంతో రయ్యిరి నన్న మీమిని ఈ లోకతి నుంచి ఏర్పరుస్తాను కాబట్టి ఈ లోకం మిమిని కసిబేసి మిందే జీతగాండు అని యజమాని కన్నా గొప్పవాడు అయ్యో ఇంజి నన్న మీకు కెత్త మాటకి నీ గుర్తుతుంగాటి లోకాతి మందనోరు నాని బాధ వాడుతోరెతుకు మీమును కూడా ఆలకే బాధ వాడితోరు ఓరు నా మాట కేంజి దాని ప్రకారం నడుతుకు మీ మాటకిని కూడా కేంజి నడుతురు మీరు నా వారాసి మినిరు కాబట్టి ఈ లోకాతి మందని జనుర్కు ఈ వంత తుంగి మేము బాధపడతారు భారత్కు నాని రోత్తోరిని ఓరు పుణ్యులు నన్న వాసి ఓరితోటి తిరగకుండా మతుకు ఓరు పాపాతే మంతుకోరు గోని ఇంజుబను ఓరు పాపతి శంక బాతన జవాబుకెచ్చి తప్పి దయానానికి ఊరికి అర్రీలే నన్ను కసిపోయేది నోడు నా తప్పిన కూడా కసిపోయిద్దు బేనో తుంగో గొప్ప పనుగిని నన్న ఓ నడు తుంగకుండా మతుకు ఓరికి పాపతే మంతుకోరు గోని ఇంచుబోన ఓరు గొప్ప పనుగును ఊడిమినరు అత్కన్నా ఓరు మనసు మార్చకుండా నా తప్పెని పొర కసివేసి మినరు ఉట్టిగా నా పొర పగపైతోరుంజి రాసి మత్త ఆజ్ఞ నెరవేరుస్తాటు అలా జరుగుతే గోని తప్పెనగ నుంచి మేలుతుంగాని ఆత్మతిని నన్న మేఘ రోతీతాను ఓండు తప్పెనగ నుంచి వాదని నిజమత్త ఆత్మ కాబట్టి నా శంక సాక్ష్యంకైతో మొదటి నుంచి మీరు నాయక మత్తిరి కాబట్టి మీరు కూడా నా శంక అందరికి సాక్ష్యం కైతిరి వాక్యం దేవుడు దీవిస్తూ మన గూడ్ర మేడ మరి ఈ లోకతోరు శిశుర్కిని కసిబేదటం ఈ లోకతోరు మా శిశుర్కిని కసిబేదటం ఇతుకు మరి యేసుక్రీస్తు నమ్ముతారు అందరినీ మరి ఈ లోకతోరలే ఊరు కసిబేద్దరల్లే కసిబేద టైం ఎత్తుకు ఊరు మనల్ని గిట్టరు అనమాట మన పోరు కోపం అంతే మరి ద్వేషం ఎత్తది ఊరికి మంతే ఊరు మనల్ని ఊరు మరి వేరే విధంగా మనం ఓడుతున్నమాట అలా అందుకనే యేసుక్రీస్తు నమ్ముతున్న వారందరూ నమ్ముతు వారిని అందరినీ కసిబేద్దరు ఇందన్నది మనకి ఊడరు మేడ మరి యేసు ప్రభు మున్నే ఓని శిశుర్కితోటి మున్నే ఈ మాట అని కెచ్చరు వినం భారత్కు మరి వాదన రోజు తెలుసు యేసు ప్రభు ఇంక వాదన రోజుకి వాళ్ళు మరి శిలవ వాడుతారు శిలవ వాడతపయ మరి శిశుడికే మంత్రు కాబట్టి వారికి మరి ఇవన్నీ మాట వాడికి ఎచ్చడం వినం ఇవన్నీ మాట వారు వాడికి ఎచ్చడం వినం మన ఓడతాడా ఇదే అదే మన ఓడతాడా మాడు మరి వరంకూర మనం బేల ప్రేమించవాలి మరి దేవుడు మాడు బేళని ఇచ్చి మందవాలి తర్వాత మాడు మరి మంచి పండి బేల ఆదరితే మన ఓడతాడు మరి ఇంజ మన ఓడినాడా మరి మన పొర్రో మరి కసిబేసి మంతురల్లే దేవుని నమ్ముతారు పొర కసిబేసి మంతురల్లే ನಾನು చదువుతానేగో ఈ లోకత మందని జనుర్కు మిమ్మల్ని కసిబేసి మతుకు మీకన్నా మున్నే ఓ నాన్నని కూడా కసిబేసి మొత్తారు ఇంజి మీరు తెలుసుకున్నట్టు ఒకవేళ మీరు దేవుని నమ్ముతిరింజోరే మరి మీ లోతు పక్కతోరు కానీ మీ నాటినోరు కానీ బేడైనా కసిబేసి మినోరే ఒకవేళ అలా కసివాటి మతుకల్లే ఓరు మున్నే మరి దేవుడి పొర్ర ఒక కసి మీదలే
ஒரு முன்னே మరి దేవుటినే ஒரு గిట్టటం పిల్లరని అందుకనే ఓరు మన పొరగొడు కసి వాటి మీనరు జరిగా మరి రాసి మింది ఇక మరి చాలా క్లియర్గా మిందే మరి మీమిని కసి వేసి మతుకు మీకన్నా మున్నే ఊడటి మన పొరపైన కసి వాటి మతకలే ఓనికన్నా మున్నే ఓరు మరి దేవుటిని యేసు పొరవైన పొర కసి వాటి మీనరు కాబట్టి ఓరు ఇంజ నేను కూడా ನಿಮ್ಮ దేవుడిని తెలుసుకుంటే నీ పొర కసి వాటి మీనరు ఇంజరే ఇక రాసి మిందే మరి మీరు ఈ లోకతికి చెంతో రాసి మతుకు ఈ లోకం మిమ్మల్ని ప్రేమిస్తే గోని మీరతుకు ఈ లోకతికి చెంతో రయ్యరి నన్ను మిమ్మల్ని ఈ లోకతి నుంచి ఏర్పరుస్తాను కాబట్టి ఈ లోకం మిమ్మల్ని కసివేసి మిందే మరి ఊరు ఆలకే మనం కసివేసి మంతోరు కానీ మనడు ఈ లోకతి చంతురుడు అయ్యాడు మనడు భరత్కు వాడు బేల పుడతాడో మరి బేదవ రోజు అలాగే మనడు దేతాడు ఈ లోకతిని విడిసి మన దెమ్మిరుతాడు డొల్లు దేతాడు మనడు అలాగే ఒకవేళ నిమ్మనన్న యేసు ప్రేమను తెలుసుకుని మతుకుమన్నాడు మరి మనడు దేవుడు చెంతరుడు మనడు ఈ లోకతికి చెంతరుడు అయ్యాడు ఈ లోకము మరి వాదన రోజుకి మన ఊడాడు కానీ దేవుటగా మన బెస్కెట్కి మందని బతుకుమింది అందుకని యేసు ప్రభుకి వచ్చను మీరు ఈ లోకతికి చెంతరు అయ్యారు ఈ లోకం మిమ్మల్ని ప్రేమిస్తే కొని మీరొత్తుకులు ఈ లోకతి చెంతరి అయ్యిరి నన్ను మిమ్మల్ని ఈ లోకత్తి నుంచి ఏర్పరుస్తాను కాబట్టి ఈ లోకం మిమ్మల్ని కసివేసి మిందే మరి నన్ను మిమ్మల్ని ఏర్పరిచిమినాను కాబట్టి ఈ లోకం మిమ్మల్ని కసివేసి మిందింజరే ఖచ్చితం మరి లోకం ఎత్తుకు బేనో ఇతుకు ఇక లోకం ఇంజరు రాసి మిందే కానీ లోకం ఎత్తుకు బేనో ఇతుకు మరి అవిశ్వాసులకు మరి బేండత్కు దేవుడిని నమ్మిల్లరో ఊరిని పేసి ఇక లోకం ఇంజరే ఇక సందర్భానుసారంగా నన్ను కెచ్చనానిక ఈ లోకం ఇందని మాట మరి విశ్వాసుకి అవిశ్వాసులకు బేరమినరు ఊరి గురించి కెత్త మాట ఊరు భార్య మన పరు కసిబేసి మంతరలే ఇతుకు దేవుడు మనల్ని ఏర్పరుస్తాడు వాళ్ళకే ఇంకా దేవుడు మనల్ని ఏర్పరుస్తూ తర్వాత దేవుడు మన బెస్కెట్ మందని బతుకు మనకిత్తో తర్వాత మన నిజమత దేవుడిని తెలుసుకుంటాడు కాబట్టి వారు మన పొర కసిబేసి మంతరలే మరి ఇంకా చాలా కారణమిన అవన్నీ మన ఓడికాడ ఓరు మనపర భారీ కసిబేసి మంత్రిస్తాను మన ఓడికాడ మరి 20 వచ్చిన చదవనను జీతగాండు అని యజమాని కన్నా గొప్పవాడు అయ్యో ఇంజ నన్ను మీ కెత్త మాటకి గుర్తుంగాటి లోకతి మందునూరు నన్ను బాధ వాటితో రితుకు మీమిని కూడా ఆలకే బాధ వాడితోరు ఓరు నా మాట కేంజి దాని ప్రకారం నడుతుకు మీ మాటను కూడా కేంజి నడిచితోరు ఓడి యేసు ప్రభుని బాధ వాడుతారు కాబట్టి ఒక మీమిని కూడా మరి బాధ వాటితో జరే మరి కెచ్చరు మీను ఒకవేళ మరి యేసు ప్రభునికి ఎత్త మాట అవి పేసి ఆ మాటను పేసి మారి అతుకు మంచి మతుకు ఓరు మరి విశ్వాసులకు మరి మనకెత్త మాటను కూడా ఓరు కేంజితోరలే కాబట్టి మరి మనడు ఒకవేళ మనడు మరి ఓరు బాత మరి నా గిట్ట పిల్లలు నా మీద నా పొర కసి వేసి మినరు నా మాట క్యాన్స్టర్ పిల్లరు ఎత్తుకు ఒక మున్నే మరి దేవుడి పొర కసి వాటే మినరు దాని తర్వాత దేవుని మాట ఒక క్యాన్స్టర్ పిల్లరు కాబట్టి ఎవరు నేను కూడా నీ మాట ఒక క్యాన్స్టర్ పిల్లరు అందుకని చిన్న ఎగ్జాంపుల్కి ఎత్తా బాధ్యతకు యజమాని కన్నా జీతగాండు ఓని యజమాని కన్నా గొప్పవాడు అయ్యో ఎత్తు ఎత్తుకు బాధ్యతకు బెస్కత్కన్నా జీతగాండు మరి ಬೇನಾಗ పందుగురు మంతుండవు యజమాని తగ్గ ఆ యజమాని కన్నా బెస్కత్కని గొప్పవాడు అయ్యో ಇದಕ್ಕೂ ஒரு ಯೇಸುಪ್ರಭುನ ಕೆತ್ತ ஒரு ఎగ్జాంపుల్ ಕೆತ್ತ ఉదాహరణ భారత్కు ఆ మాట భారకెత్త ఎత్తుకు మరి దేవుడిగా మొత్తం నాకే ఇలా మరి ఇలాంటి నా పొర మరి కసి వాడుతున్నారు కాబట్టి మీ పొర కూడా ఎవరు కసివాటి మంతోరు నాయన్నే ఎవరు బాధ వాడతారు కాబట్టి మీమిని కూడా ఎవరు బాధ వాడుతారు సరే మరి కెత్తనానికి ఈ మాట కెత్తావు జీతగాండు ఓని యజమాని కన్నా బెస్కి గొప్పవాడు అయ్యో జరికెత్తావు వాడు నాన్నే బాధ వాడతారు కాబట్టి మరి మీమిని కూడా మరి బాధ వాడితారు ఈ లోకం బాధ వాడితే భారత్కు మీరు నిజమత దేవుడు మీరు తెలుసుకుంటారు ఏం జరే వాడితలే మరి వారందరూ భార్య అలా బాధ వాడుతారు భార్య కసివేసి మంతున్న దానికి ఇడుపుకొని మాట విన మీరు నా వారాసి మినిరి కాబట్టి
ಈ ಲೋಕಾತಿ ಮಂದಿರ ಜನರ್ಕು ಇವಂತ ತುಂಗಿ ಮೀವಿನ ಬಾಧವಾಡ್ತರು ಬಾರಿದ್ಕು ನಾನೇನು ರೋತ್ತೋರಿನಿ ಅವರು ಪುಣ್ಯಿಲ್ಲರು ನನ್ನ వాసి ஒரு తోట తిరియకొండ మత్కు ஒரு పాపాతే మంత్కొరుగోని ఇంజబోని ஒரு పాపతి శంక బాతన జవాబుకి ఇచ్చి తప్పేసినాక వరకు అర్రిల్లే ఒకటి మరి మున్నే మున్నే మరి బాత కారణ బాత ఇత్తుకోరు భారీ మన బాధ వాడతారు ఇత్తుకు మరి భారిత్కు నాని రోత్తోరిని ஒரு పుణ్యిల్లోరు మరి దేవుటిని మరి మొట్టమొదటిగా నిజమత దేవుటినವರು తెలుసుకునేలోరలే పుణ్యిల్లోరు ఎత్తుకోరు మరి నిజమత దేవుటినವರು తెలుసుకునేలోరు వారు పుణ్యిల్లోరు అందుకనే వారు బాత్తుంగనವರು కసిబేసి మినరు మరి బాధ వాటర్ మినరు ఒకవేళ వారు నిజంగా నిజమత దేవుటిని తెలుసుకుని మతుకోరు అలా వాటరు ఈ లోకం మన పొర కసిబేసి మన్నాం మన పొర బాధ మరి వాటం అందుకనే ఇక మింద బాధితుకు మరి నాని రోత్తోరినోడు వారు పుణ్యిల్లోరు కాబట్టి వారు మరి బాధ వాటినరు కసిబేసి మినరు మీరు నా వారాసి మినిరి అందుకని ఎవరు ఇవంత తుంగరు మినరు ఇవంత తుంగరు మినరు ఇంజోరే కెచ్చలు మినం మరి రెండోది బాధితుకు మరి దేవుడు మరి పాపం తుంగరు నవట వాసి ఇది పాపము అని జరిగేస్తాం అందుకనే వారందరి కోపం మిందని ఒకటి ನನ್ನ ವಾಸಿ ஒரு ತೋಟ ತಿರಿಯಕೊಟ್ಟ ಮತ್ಕು ஒரு ಪಾಪತೆ ಮಂತ್ಕೊರ್ಗೋನಿ ಇಂಜಬೋನು ஒரு ಪಾಪದ ಶಂಕ ಬಾತನ ಜವಾಬ್ಗೆ ಹೆಚ್ಚಿ ತಪ್ಪಿಸಿದಾಯನಂಕ ಒರ್ಕಿ ಅರ್ರಿಲ್ಲೆ ಇಂತ ಮುನ್ನೆ ஒரு ಇಷ್ಟಮತ್ತಡು ஒரு ಜೀವಿಸರು ಮತ್ತರು ಪನ್ನುವರು ಮತ್ತರು కానీ యేసు ప్రభు వాసి ఇది తప్పు ఇది పాపము అని జరిగి ఎత్తపయ దేవుడు ఆ మాటకెత్తపయ మరి ஒரு కోపం అత్తే ஒரு కసివత్తే దేవుడి పొర్ర మన తుంగని పనికి నీరు తప్పు జరగడు కెచ్చనం ఎత్తి తోచనం అంటారు ఎత్తి తోపేసిన అంటారు ఒక కోపం వత్తే వాళ్ళకే ఒక తుంగని పని పాపం కాబట్టి ఆ పాపం నుంచి మరి తప్పించడానికి ఒరికి అర్రిల్లే ఒరికి బాధ అర్రిల్లే భారతకి ఒక తుంగనది పాపం తప్పు కాబట్టి మరి మొదటిగా మనం ఓడుతాడా మరి దేవుడిని వారు తెలుసుకున్నారు కాబట్టి వారు మరి బాధ వాటినోరు కసి బేసి మీద మనం పొర్రం రెండవది మరి దేవుడు మరి ఒక పాపతిని మరి తోత్తో ఊరికి కాబట్టి మరి కసి ఇత్తది మీద ఎవరు అవుటే వాళ్ళకి మరి బాధ కూడా ఎవరు మరి వాటినోరు ఇత్తది మనకి ఓడినాడ తర్వాత ఇంక మున్నటికి మన ఓడుకు నన్ను కసిబేదనోడు నా తప్పేని కూడా కసిబేయిత్తో ಬೇನೋ ತುಂಗ ಗೊಪ್ಪ ಪನುಗುನು ನನ್ನ ಊರಿ ನಡುವು ತುಂಗಕೊಂಡ ಮತ್ಕು ಊರಿಗೆ ಪಾಪಾತೆ ಮಂತ್ಕೋರು ಗೋನಿ ಇಂಜಬನು ಓರು ಗೊಪ್ಪ ಪನುಗು ಊಡಿ ಮಿನೋರು ಅತ್ಕನ್ನ ಓರು ಮಾರು ಮನಸ್ಸು ಮಾರ್ಸಕೊಂಡ ನಾನು ತಪ್ಪೆನಿ పొర కసి వేసి మినరు వర్డ్ మరి దేవుడు మంచి మాటకెత్తో యేసు ప్రభు వాసి మరి మారు మనసు పొందడానికి కూడా మాటకెత్తా కానీ ఎవరు మరి దేవుడి పొర్ర ఒక కసి వేసి మరి తప్పిన పొర్రవరు మరి నిజమంత దేవుడి పొర్రవరు మరి కసిబేసి మరి ఊరికి వ్యతిరేకంగా వారు పాప దుంగరికి మీద కానీ ఆ మారు మనసు మరి పొందట పిల్లలు వర్డ్ దేవుడి మాట ఊరికి ఆస్తారు మరి యేసుక్రీస్తుని మరి గొప్ప గొప్ప మాటకి ఆస్తారు గొప్ప గొప్ప వాడు తుక్త పని వారు ఓడుతారు ಈಗ ಓಡಾಡಿ ಗೋನಿ ఇంజుమన వారు గొప్ప పనుగిని ఊడి మినరు యేసు క్రీస్తు మరి మంచి మంచి మాటకెత్తావు మరి నన్నే మరి లోకదయాన్ని అర్రించరు మరి నన్నే అర్రియాసమి వండిస్తావు మరి నన్నే నిజంకి ఎత్తనుండు నన్నే జీవమాసమి వండిస్తావు నన్నే ఆర్యాసమి వండిస్తావు మరి నన్నే వెలుగాసమి వండిందరికి ఎత్తావు అలా చాలా మాట మంచి మంచి మాటకెత్తావు తర్వాత మరి ఎత్తిని దాచ్యరసం గుర్తుకుంటాం మరి గుడ్డివారిని మరి బాగా తుమ్మటం మరి 35 సంవత్సరాలకి జబ్బిన మందులను బాగా తుమ్మటం అలా చాలా మరి గొప్ప గొప్ప పని తుంపుతాం అద్భుత తుంపుతాం అవన్నీ ఊడి కూడా ఊరు మరి దేవుడిని నమ్మటం వీళ్ళు వాళ్ళకే మరి దేవుడి పొర కసి వాడుతారు కానీ మరి దేవుడి పొర దేవుడిని మరి బాధ వాడడానికి ఊడినారు కానీ ఊరు మాత్రం మనసు కూడా ఊరు మరి మారటం పిల్లే మనసు ఇస్తుంది మారటం పిల్లే
ಓರಟೆ ಅಚ್ಚ ಕಸಿ ಬೇಯಿಸಿ మరి ఓరు మీనోరు ఇత్తది మరి గూడరు మీనడ 25 వచ్చిన మటుకు ఉట్టిగా నా పొర్ర పగ పెయిత్తొరించి రాసి మತ್ತ ఆజ్ఞ నెరవేర్స్తాటు ఇలా జరగతే మరి కీర్తన మరి 69:4 వచ్చిన మింది ఇలా మరి చాలామంది మరి శత్రువు మరి మనతోరింజరి నా పొర పగవాటితోరింజరగా మరి కీర్తన 69:4 వచ్చినతే తర్వాత కీర్తన 35:19 వచ్చినతే రాసిమింది మరి దేవుడి పొర్రో మరి ఓని ప్రేమించినವರು పొర్రో మరి పగవాటి మంతరు కసివాటి మంతరు ఇంజరే మరి మున్నే రాసిమింది మరి ఇవన్నీ మరి ఆజ్ఞ ఏంజే నెరవేర్తే ఈ ఆజ్ఞ మరి దేవుడి ఆజ్ఞ మరి మున్నే కీర్తనల మరి 68వ అధ్యాయము 69వ అధ్యాయం 4 వచ్చినతే తర్వాత కీర్తనలు 35వ అధ్యాయం 19 వచ్చినతే మరి మున్నే రాసిమిందే అది రాసి మత్తట్టుగా మరి జరగతే ఆజ్ఞతది నెరవేర్తే అందుకనే యేసుప్రభు వీళ్ళకి వచ్చినాం మరి ఈ ఆజ్ఞ నెరవేరడానికి ఇలా మరి జరగతే నెరవేరడానికి ఇలా జరగతే రాసిమింది మరి బెచ్చో మంది మరి బెచ్చో మంది దేవుడు నమ్ముతందుకు బాధ వాడుతారు ఓరు కసి వాటి మొత్తారు మరి అలాంటి సాక్ష్య చాలా మీన సాక్ష్య మరి ఒక లోటుకు మన కుటుంబకి జరిగే మందొచ్చు మన నాటు జరిగే మందొచ్చు మన దేశాతే మన ప్రపంచాతే బెచ్చో మందిని ఆవికిత్తారు బెచ్చో మందిని బాధ వాడతారు మరి బెచ్చో మందిని మరి కసివేసి మరి ఆవికిత్తారు మరి దేవుడి మాట మరి కెచ్చరింజరే మరి దేవుడి కుశల కబురు వారు కెచ్చనరింజరే రకరకాల వారు హింసిస్తారు చాలా బాధాడుతారు చాలామంది మీద మరి చరిత్ర అయితే మరి చాలామంది మీద బాధాడుతారు నిజంగా గుడుకు మరి యేసు ప్రభు మున్నే కచ్చనం ఓరు మరి మేముని మీ పొర కసి వాటి మతుకు బెండన ஒரு మున్నే నా పొర కసి వాటి మీనరు కాబట్టి మరి మీ పొర కసి వాటి మీనరు ఒకవేళ నీ పొర బెండ కసి వాటి మీనరే ఒకవేళ నీ పొర బెండన అలా మీ లోను కానీ మీ నాటు కానీ బెండ వ్యతిరేకంగా మీనండే యేసుప్రభుకి వచ్చినాం మున్నే యేసుప్రభుని పొర ఒక కసి వాటి మీనరని ఇది ఈ వాక్యం మీద చదవాటి యోహాను కుశల కబురు మరి 15వ అధ్యాయం 18 నుంచి 27 వరకు మీరు చదవాటి అందుకనే మరి మత్తయి కుశల కబురు రాసి మీద 5వ అధ్యాయము మరి 11 నుంచి 10 నుంచి నన్ను చదువుతాను నిజాయితీని పేసి బాధపడుతున్నారు కుశేల్ది మందురు పరలోకం వరదస్మంతే నా శంక మిమ్మల్ని దూషిసి బాధవాటి రకరకాల చెడ్డ మాటకెచ్చి మీ పొర్రో అబద్ధంగా తప్పు వాడుకు మీరు కుశేల్ది మందునరు ఒకటి సంతోషిసి కుశేల్ది మందాటి పరలోకతే మీకు ఎక్కువ బహుమతి మిందే మీకు మున్నే దేవుడి మాటకెత్తని సేవకురికిని కూడా ఆలే బాధ వాడుతారు చాలా మరి స్పష్టంగా రాసి మింది ఇక ఒకవేళ మీరు బాధపరిచినరే బెండన మీ పొర కసి వాటి మీనరే మరి పరలోక రాజ్యం మీవుదలే మీరు కుశలది మందవరించారు దేవుడు మరిగా మరి వాక్యం రాసి మీద మరి దేవుడి మాటకిన శాంక చాలామంది సేవకురికి కూడా వాళ్ళకే బాధ వాడుతారు రాసి మింది అవును చాలామందిని ఆవికిత్తారు మరి నిజమత దేవుడిని తెలుసుకుంటే ఆవికిత్తారు అసలు మొన్న యేసుక్రీస్తుని ఆవికిత్తారు తర్వాత ఓ శిశురికిని మరి 12 మంది శిశురికిని మరి ఊడ్కు మరి యోవాను తప్ప మిగతా అందరూ కూడా మరి యేసుక్రీస్తుని మరి శాంక మరి అత సాక్షిగా వారు డొల్లి ఎత్తడు మన ఊడినారు చరిత్రకి ఊరిని మరి అవికిత్తారు దేవుడి మాట ఖచ్చితంగా అవికిత్తారు మరి తోమ అన్న శిష్యులు కూడా మన దేశానికి వస్తాం మన భారతదేశానికి 50వ సంవత్సరాలు వస్తాం క్రీస్తు శకము 50 సంవత్సరాలు వస్తూ ఉండు అసలు కేరళ తమిళనాడు ఆ ప్రాంతದ మంచి మన ప్రాంతದ మన ఇండియాకి వాసి ఉండు మన భారతదేశం వాసి ఉండు మరి కుశల కబురికి ఎత్తాం యేసుక్రీస్తుని గురించి ಒಂದು సువార్తకి ఎత్తాం చాలామంది మరి తెలుసుకుంటారు దేవుడిని తెలుసుకుంటారు వాళ్ళకే మరి ఊని కూడా అవికిత్తారు ఒకటి ఊని కూడా బాధ వాడుతారు ఊని కూడా శ్రమ వాడుతారు
తర్వాత అవికిత్ యేసు ప్రభుని శాఖ ఉండు మరి ఎవరో అత సాక్షిగా ఉండు మరి అక్కడ డొల్లి ఎత్తడికి మాడు మరి ఊడితడ మరి ఇంజుడు కూడా మరి అక్కడ మరి మౌంట్ థామస్ ఇంజర్ చర్చ్ మంతే ಒಂದು శవం వాడుతుంది కూడా ఆ ప్రదేశం కూడా మంతే ఇంజి కూడా మరి చెన్నై అయితే మంతే మరి ఇలా మరి చరిత్ర దొరికి మరి చాలామందిని బాధ వాడతారు, చాలామందిని ఆవికిస్తారు, మరి చాలామందిని మరి ఓ నాటి నుంచి మరి రోజు చిత్ర బయటికి వెలివాడుతారు. అస్కే నుంచి మరి ఇంజర్ దాకా నేంట దాకా కూడా మరి జరగొరికేమింది. అలా జరగొరికేమింది చూడండి. ఒకవేళ మరి బైబిల్తో మరి పౌలులో రాసి ఉంది, పిలిపి పత్రిక రాసి మరి 1వ అధ్యాయం 20 నుంచి మరి 30 వరకు చదువుకు. మీరు మీ పగస్తుకి వెరదకుండా మందటం ఓరు పాడాసి దాయానికి గుర్తుగా మంతే గోని మీరు బోను రచించబర్తిరి ఇవంతా మీకు దేవుడు గొప్ప పని ఆసి మంతే బాయత్కు క్రీస్తు పొర్ర నమ్మకం తాసనానికి మాత్రమే అయ్యోక ఓని శాంక బాధకు ఆర్దనానికి కూడా అవకాశం మీద బరిసి మనడు ఈ యుద్ధాన్ని కలిగి మినాడు మనడు మరి క్రీస్తు రచన ఏదటం మాత్రమే అయ్యో కానీ క్రీస్తుని శాంక మనడు బాధ పరదనం కూడా మన సిద్ధంగా మందవని రాసి ముందే. కాబట్టి మరి ఈ లోకతే మరి శ్రమ మరి బాధావేత మన చాలామంది కసివాడుతారు, దాని తర్వాత చాలామంది మరి నేను గిట్టోరు, బాధ వాడుతారు, శ్రమ వాడుతారు. కానీ మన దేవుడి శాంక మనడు నిత్యమందవాలి, అందుకని రాసి బాధ్యతకు ఈ లోకతి మందని జనులకు మేము కసిబేసి అంటారు కసిబేసి మంతారు. కాబట్టి నాడు నీ పరిస్థితుల మీదే ఒకవేళ యేసు ప్రేమ తెలుసుకుంటూ ఎంజాయ్ పెడని నీ పొర కసివాటి మీనరే అది కోరుకుని మేము ప్రాంతంగా రోజు ఓ రచన మరి ప్రతిరోజు ప్రాంతంగా మరి ఓరు రచన పొందవలింజరే, ఒక కుటుంబం మారవలింజరే, యేసు ప్రేమ దేవుడి ఎవరైనా తెలుసుకునేవలింజరే మేము ప్రాంతంగా ఒక కుటుంబం గురించి మేము ప్రాంతంగా దేవుడు తప్పకుండా మారుస్తావు అని మరి బెచ్చమంది వారు ప్రాణ వాడుతారు. ఈ మరి దేవుడి మాట కెత్తనానికి, ఈ వాక్యం కెత్తనానికి, కుశలి కబురు మరి కెత్తనానికి మరి బెచ్చమంది ప్రాణం వాడుతారు. మరి ఇంజర్డ్ కూడా చాలామంది మరి చాలామంది బాధ వాటర్ మీనరు, అవకాశాలు మీనరు. మరి నిన్ను కూడా మరి పంజాబ్ తోడుకు అగ్గ మరి బెండో వాసి చర్చిత్ ప్రాంతం మంది బెండో వాసి మరి ఒకడు తుపాకీ ఒకడు పేలుస్తుండలే ఒక పేక డొల్లి ఎత్తు నిన్ను కూడా మరి ఆ వార్త వత్తరు ఓడుతాము. మరి ప్రతిసారి ఇలా జరుగోరికి మీద కానీ ఒక మున్నే యేసు ప్రేమ కసి వాటి మీద యేసు ప్రేమను వారు బాధ వాడతారు. కాబట్టి ఆ బాధ మీకుడు వెయిత మీరు అర్థవరేంజరే మరి యేసు ప్రేమ కెచ్చను, యేసు మున్నే ఈ మాట అన్ని కెచ్చను, భారీ ఎత్తుకు వారు మరి ఓడతాడా మరి మొట్టమొదటిగా వారు మరి దేవుడిని వారు తెలుసుకునేవారు. రెండవది ఒక పాప మరి బయటికి అర్థ ఒక పాపం ఇత్తది బయటికి వత్త. తర్వాత మరి యేసు ప్రభు కెత్త మాట కెత్త పని ఒక ఊడి కూడా తెలుసుకునేవారు, ఒక నమ్మిలేరు, మరి మారు మనసుతో పొందిలేరు. కాబట్టి వారు ఆ రోజు మరి యేసు ప్రేమ కసివాటి మొత్త జనుర్కు మరి నాటి రోజు మరి నీ పొరు నా పొరు కూడా కసివాటి మినరు. ఇంకా మన మున్నడు కొడుకు ఇంకా 2 వచ్చిన ఆమెన నేను చదువుతాను. 26-27 వచ్చిన ఆమెన గోని తప్పేనగ నుంచి మేలు తుంగాని ఆత్మతిని నన్న మేఘ రోతితాను ఓండు తప్పేనగ నుంచి వాదాని నిజమత్త ఆత్మ కాబట్టి నా శాంక సాక్ష్యంకైతో మొదటి నుంచి మీరు నాయక మత్తిరి కాబట్టి మీరు కూడా నా శాంక అందరికీ సాక్ష్యం కేతీరి. మరి దేవుడు మంచి వాగ్దానం మనకి ఇస్తున్న బాధ్యతకు మరి మనకి మేలుతుంగానే ఆత్మతిని మనకి రోతున్నారు, నిజమత్త ఆత్మతిని మనకి రోతున్నారు.
మరి ఆ రోజు మరి శిశుర్కితో కెచ్చరమైన రోహిత్ నిజరు కానీ నేడు మరి మన మధ్యతో ఉండి మినం మేము బేస్గత్కి యేసు ప్రభుని అంగీకరిస్తే నమ్మితినో ఓండు మరి శుభ్రమత్త ఆత్మ నీ ఎగ్గ వాస నీ హృదయత వాస ఉండి మనతో యేసు ప్రభుకి వచ్చిన ఓండు బాత్ తిందురాలి మనని ఓండు మనకి సాయం తింటున్నల్లే ఓండు సాక్ష్యం కేతున్నల్లే ఓండు మనకి సాయం తింటూ మన ఓಡ್ತಾడు ఇదే యవ్వన కుశలగాడు ఓಡ್ತಾడు మడు 14 మంట ఓಡ್ತಾడు మరి సుబ్రహ్మణ్యನ ఆత్మ బాత్తుంగితో ఓడు మరి నిజమತ್ತ అరితో ఓండు మనం నడిపిస్తూ ఓండు మనతోటి మనతో మనకి ఎవరో సహాయకుడుగా ఉండు మనతో మన ఓడుతాడు ఎక్కువ మన ఓడరు మేడ ఓడు మరి మనకి సహాయం తింగితో ఓడు యేసు క్రీస్తుని సాయంక సాక్ష్యంకి అయితో కాబట్టి మరి నిమ్మనన్న కూడా సాక్ష్యంకి ఎత్తవాలి ఓడు మనతో మంచి యేసు క్రీస్తుని సాయంక సాక్ష్యంకి అయితో వాళ్ళకే మరి నిమ్మనన్ను తెలుసుకుంటాడు కాబట్టి యేసు ప్రభుని సాయంక మరి సాక్ష్యంకి ఎత్తవాలి అన్నాడు మరి కుసిరి గారు మనకి ఎత్తవాలి నేను బేలరచన పొందిన ఆ సాక్ష్యం కూడా మరి మీ లోతుని మీకు ఎత్తవాలి మీ నాటిని మీకు ఎత్తవాలి నీకు తెలుతూ రావటం మీకు ఎత్తవాలి నీ సాక్ష్యాన్నేమా ఊరికి ఎత్తవాలి మరి మొదటి నుంచి మీరు నా యొక్క మత్తేరి కాబట్టి మీరు కూడా నా శాంక అందరికి సాక్ష్యం కీతీరి ఇంజరు యేసుకి వచ్చిన మొదటిగా మన ఓడతాడా మరి ఈ లోకత మందులోరు మనని మరి కసివేసి మనతోరు అత్కనమ్మన్నాడు మన ప్రభుని మరి యేసు ప్రభు నాటు మన నిత్యమంజి మరి మున్నెడు దాయవాలి మరి అలా మున్నెడు దాయాలు ఎత్తుకు మనకు బేనమిన మనతో ఎత్తుకు మరి శుభ్రమత ఆత్మ మనతో మినం దేవుడు మనతో మినం వాడు మన సాయం తింగితో మంచి అర్థం నడిపిస్తూ యేసు ప్రభుని మాట మన గుర్తింగితో ఓని సాక్ష్యం మనకేతో హాలికే మన నిమ్మనాన్న కూడా యేసు ప్రభుని సాక్ష్యం మనకి ఎత్తవాలి ఈ లోకత మరి మనటి కసివేసి మనతోరు పోను కానీ మనం మాత్రం మరి శుభ్రమత ఆత్మ సాయంత్రమున కాబట్టి యేసు ప్రభుని సాక్ష్యం మనకి ఎత్తవాలి మరి రెండు మాట మనకి ఆస్తాడా ఈ లోకం మరి మనటి కసివేసి మంతే మరి రెండుది మన ఈ ఓడుకు మరి శుభ్రమత ఆత్మ మనకి సాయంత్రమున కాబట్టి ఓండు యేసు ప్రభు నుంచి మన సాక్ష్యంకి వచ్చినా కాబట్టి మరి నిమ్మనన్న కూడా మన సాక్ష్యంకి ఎత్తవాలని జరే మనడు ఓడతాడా మరి నాడు మరి నిమ్మ మరి ఒకవేళ నీ జీవితాన్ని కూడా నీ ఇప్పుడు కసి వేసి మీనరు నీకు చాలామంది వ్యతిరేకమైనరు ఇంకా దేవుడిని నమ్మినరు అని నేను అనుకుంటున్నానే అందుకు నేను ప్రాంతంగా వారందరి గురించి మరి ప్రతిరోజు ప్రాంతంగా దేవుడికి సాయం తింగుతాం దేవుడు మరి మార్చుతాం దేవుడు మార్చుతాం ఈ లోకത്തെ మరి మత్తు చేపు మరి మనకి మరి మన పొర్రో మరి కసి ఇత్తది ఓరు మరి తోపీసరికే మంతురు మరి పగ ఇత్త తోపీసరికే మంతురు అందుకని ఈశ్వరుడికి ఎత్తో మీరు ఈ లోకతికి చెంతరు అయ్యో అని జరిగెత్తు అవును మన లోకం ఇద్దయ్యో మనది మరి యేసు ప్రభునగా మరి బెస్కెట్కి మందని ఆ లోకం వేరేమింది మనకు మన డొల్లి ఎత్తపోయే మనడు కూడా వాడు బేలకి గిరుడి తేత్తుండు వాళ్ళకి మన గిరుడి తేది మన దేతాడు మరి మన ఒకటే మనతో పాటు మరి సుబ్రహ్మత ఆత్మ వినో కాబట్టి వండు మరి నేను నడిపిస్తావు దేవుని సాక్ష్యంకి ఎత్తనానికి దేవుని మాటకి ఎత్తనా కూడా నడిపిస్తావు ಒಂದು ಸಹಾಯ మరి నేను తీసుకుంది నేనే ಅದಕ್ಕೂ మరి యేసు ప్రేమనగా ನಿಮ್ಮ ವಾತ್ಕು ಒಂದು ತಲುಪು ಒಂದು నీకు సహాయం తింగితావు ఒకవేళ ನಿಮ್ಮ కొత్తగా మరి యేసు ప్రభు మరి దేవుడి ఇంజర్ ನಿಮ್ಮ మరి ఇంక దేవుడు ఓండే ఇంజర్ ನಿಮ್ಮ తెలుసుకుండిలేనే ಅದಕ್ಕೂ ನಿಮ್ಮ ಈ వెల్లరి ప్రోగ్రామ్ అనే మాట నిమ్మకి ఆంజ మరి బైబిల్ నేను చదవా మరి చాలా విషయం తెలుసుకుంది మరి యేసు ప్రభు దేవుడిని తెలుసుకుంటుకు మరి ఓనవటే మరి బెస్కెట్కి మందని బతుకుమంది నేను తెలుసుకుంటున్నాయి మరి బెచ్చో మంది యేసు ప్రభు మాట మరి కచ్చరమైనారు మరి కుశల కబరికి కచ్చరమైనారు అవన్నీ నేను క్యాన్జ మరి నిజం మాత్రం నేను తెలుసుకుని దేవుడు మరి మీ అందరం దీవిస్తూ మరి నన్ను ప్రాంతంగితాను మరి నన్ను ప్రాంతం నన్ను ముగిస్తాను దేవాన్ని కొందరికి వచ్చిన దేవాన్ని మెచ్చి గొప్ప దేవుడిని దేవా మా మూర్తం దేవా ఈ లోకతే యేసు ప్రభు నమ్ముతారు ఒకటే అలాంటి వారి మధ్య మరి బేనత్కు మరి యేసు క్రీస్తు నమ్మిల్లరో ఓరు
అవిశ్వాసుడిగా మంచి కసి తోపిస్తారు దేవా, పగ తోపిస్తారు నాయన. భార్య దేవా ఒక నీ పొరే తోపిస్తారు దేవా, మున్నే అందుకొని తోపిస్తున్నావు. అయినప్పటికీ దేవ మరి నీ ఒకటి మమ్మల్ని నిచ్చి మంచి ఇంక మున్నెడు దానికి సాయంత్రంగా వాళ్ళకే దేవా పౌలకెత్తడికి దేవా మరి రచన ఎంత మమ్మ బాధ కూడా అర్థనానికి యేసు ప్రేమ గురించి మాకు సాయంత్రం ఒకటి పరిశుధాత్మ దేవుడు మనతో మీనా కాబట్టి మనం కూడా యేసు సాక్ష్యకెత్తడానికి సాయంత్రం దేవా. భరత్కు చాలామంది బాధ ఆడుతారు, చాలామంది నవ్వుకెత్తుతారు దేవా, ఇంజడు కూడా అలా జరగరు మీనా. కానీ నీ కుశలి కాబట్టి నీ సువార్త మరి ఆంగు దేవా ఆంగు మరి ఊడుతున్నది మీరు దీవిసా మరి బేడది కొత్తగా ఉండున్నాను దేవా. మరి యేసు ప్రభు దేవుడిని కూడా తెలుసుకున్నాం సాయంత్రం ప్రార్థన యేసు ప్రభుతున్నాను దేవా. మీ అందరికి వందనాకు మరి దేవుడు మరి మేము దీవిస్తాం. మీ అందరికి వందనాకు.